హరే కృష్ణ హరే కృష్ణ అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ స్వాగతం తెలియజేస్తూ ఉన్నాము. సో గత 16 రోజులుగా రోజుకొక అధ్యాయం చొప్పున భగవద్గీతలో ఉన్నటువంటి 16 అధ్యాయాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేశాము. నిన్నటి క్లాసులో దైవ అసుర స్వభావాలు, దైవాసుర సంపద్విభాగము యోగము అనేటువంటి అధ్యాయాన్ని అవగాహనం చేసుకోవడం జరిగింది. దానిలో ముఖ్యంగా భగవంతుడు దైవీ లక్షణాలు ఏమిటి, అలాగే ఆసురీ లక్షణాలు ఏమిటి, ముఖ్యంగా ఆ ఆసురీ స్వభావాలు కలిగిన వారి యొక్క లక్షణాలు ఏమిటి, వారు ఆలోచనలు ఏ విధంగా ఉంటాయి అనేటువంటి అంశాలను తెలియచేస్తూ శాస్త్ర నియమాల ద్వారా మనము ఆచరించవలసినటువంటి అంశాలను తెలియజేస్తూ చివరి శ్లోకంలో, అధ్యాయం యొక్క చివరి శ్లోకంలో భగవంతుడు ఈ విధంగా చెప్పడం జరిగింది. తస్మాత్ శాస్త్రం ప్రమాణం తే కార్యకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుమిరహసి అంటూ చెప్పారు. అంటే అందుకే మనిషి శాస్త్ర ప్రమాణము ద్వారా ఏది కార్యమో ఏది అకార్యమో తెలుసుకోవాలి. అట్టి విధానాలను తెలుసుకొని క్రమంగా ఉన్నతి పొందేలాగా అతడు కర్మలను చేస్తూ పోవాలి అంటూ మానవుడి యొక్క లక్ష్యాన్ని ఆయన మనకి భగవద్గీతలో భగవద్గీత మానవాళికి జీవన విధానానికి, మానవాళి యొక్క జీవన విధానానికి ఒక మాన్యువల్ లాంటిది. సో అందుకే మనం ఏ విధంగా ప్రవర్తించాలి అనేటువంటి దాన్ని తెలియచేశారు. సో ఆసురీ స్వభావాలను గురించి చెప్తూ శాస్త్ర ప్రమాణాలను పాటించకుండా ఇష్టానుసారంగా వాళ్ళు చేస్తూ ఉంటారు అనేటువంటి అంశాలను చెప్తూ చివరికి ఆయన చెప్పినటువంటి అంశం ఏంటంటే, శాస్త్రాలను ప్రమాణంగా తీసుకొని ఏది చేయవలసిన పను ఏది చేయకూడని పను అని తెలుసుకొని కర్మలను ఆచరిస్తూ ఉండాలి. అలా తెలుసుకొని చేయడము ద్వారా ఆధ్యాత్మికంగా వృద్ధి చెందుతాడు అంటూ ఆ జీవుడి యొక్క పరమగమ్యమైనటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడానికి ఉండేటువంటి విధానాలను తెలియచేస్తూ ఆయన నిన్నటి అధ్యాయాన్ని ముగించడం జరిగింది. అలాగే ఇక ఈరోజు చూడబోయేటువంటి అధ్యాయము శ్రద్ధాత్రయ విభాగములు అనేటువంటి అధ్యాయాన్ని మనం చూడబోతాం. అంటే మనలో ఉండేటువంటి 3 రకాలైనటువంటి శ్రద్ధలు, అంటే సాత్వికమైనటువంటి శ్రద్ధ, రాజసికమైనటువంటి శ్రద్ధ, తామసిక శ్రద్ధలు, ఈ 3 కూడా ఏ విధంగా ఉంటాయి అనేటువంటి అంశాలు, వాటిని ఆచరించడం వల్ల మనకు కలిగేటువంటివి వివిధ అంశాలని ఆ భగవంతుడు ఈ అధ్యాయంలో వివరిస్తూ ఉన్నాడు. సో ఈరోజు మనము భగవద్గీతలోని 17వ అధ్యాయమైనటువంటి శ్రద్ధ త్రయ విభాగాలు అనేటువంటి అధ్యాయాన్ని మనము చూడబోతూ ఉన్నాము. సో ఏదైతే మనము అవగాహనం చేసుకోవడానికి ప్రయత్నిస్తూ ఉన్నామో అది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు అయినటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా. సో ఈరోజు ఈ అధ్యాయాన్ని ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే
श्रीमते भक्तिवेदांत स्वामी इति नामिने। नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणी। हे कृष्णा करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण। సో ఈరోజు మనము ఆ 17వ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగ యోగము అనేటువంటి అధ్యాయాన్ని అవగాహన చేసుకుందాము. ఈ క్రమంలో మొదటి శ్లోకము 17వ అధ్యాయంలోని మొదటి శ్లోకము. అర్జున ఉవాచ ఏ శాస్త్ర విధిముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠా తు కా కృష్ణ సత్వమహోరజస్తమః. అర్జునుడు అంటూ ఉన్నాడు, ఓ కృష్ణ, శాస్త్ర విధులను పాటింపక తమ స్వంత కల్పనల ప్రకారము శ్రద్ధ విశ్వాసాలతో పూజలు చేసేవారి పరిస్థితి ఏమిటి? వారు సాత్వికుల, రాజసుల లేదా తామసుల అనేటువంటిది ఇక్కడ ఈ శ్లోకంలో అర్జునుడి యొక్క ప్రశ్న. అర్జునుడు తెలుసుకోగోరినటువంటి అంశము ఏమిటంటే, ఇక్కడ ఎవరైతే ఇంతకుముందు చెప్పాడు కదా 16వ అధ్యాయం చివరి శ్లోకంలో ఆ భగవంతుడు చెప్పినటువంటి అంశము శాస్త్రాలను అనుసరిస్తూ కర్మలను ఆచరించాలి, తద్వారా మానవుడు పురోగతి చెందగలుగుతాడు అని చెప్పారు. సో అయితే ఇక్కడ అర్జునుడు అడుగుతూ ఉన్నాడు, శాస్త్ర విధులను పాటించకుండా, అంటే శాస్త్ర విధులను అనుసరించకుండా తమ స్వంత కల్పనలను అనుసరించి పూజలు చేసేవారి యొక్క పరిస్థితి ఏమిటి అనేటువంటిది ఆయన తెలుసుకోగలిగినటువంటిది. వారు సత్వగుణంలో ఉన్నవారవుతారా, రజోగుణంలో ఉన్నవారు అవుతున్నారా, లేక ఆ తమో గుణంలో ఉన్నవారు అవుతారా అనేటువంటిది ఇక్కడ అర్జునుడి యొక్క ప్రశ్న. ఆ శ్రీకృష్ణ భగవానుల ద్వారా తెలుసుకోవాలని ఆయన వేసినటువంటి ప్రశ్న. అంటే ఇక్కడ ముఖ్యంగా ఆ శాస్త్ర విధులను అనుసరించని వాడు అసురుడు అని, అలాగే శాస్త్ర విధులను శ్రద్ధగా అనుసరించేటువంటి వాడు దేవత అని నిన్నటి అధ్యాయంలో మనము తెలుసుకున్నటువంటి అంశం. అలాగే ఒక వ్యక్తి శాస్త్ర విధులలో పేర్కొనబడినటువంటి కొన్ని నియమాలను శ్రద్ధతో పాటిస్తే అతడి యొక్క పరిస్థితి ఎటువంటిది అనేటువంటిది అర్జునుడి యొక్క సందేహము. అంటే శాస్త్రాలలో పేర్కొనబడినటువంటి కొన్ని నియమాలను, శాస్త్రాల్లో లేనటువంటి ఆ నియమాలను పాటిస్తూ తన ఇష్టానుసారంగా శ్రద్ధతో కూడా పాటిస్తూ ఉన్నట్లయితే అతడి యొక్క పరిస్థితి ఏమిటి అనేటువంటిది ఇక్కడ ఆయన అడుగుతూ ఉన్నటువంటిది. సో వారు ఆ 3 గుణాలలో ఏ గుణాలను కలిగి ఉన్నటువంటి వారి వర్గంలోకి వస్తారు అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. ఇక దానికి ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు సమాధానం ఇస్తూ ఉన్నారు ఈ 2వ శ్లోకంలో. శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధా
దేహినాం సా స్వభావజా సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. శ్రీకృష్ణ భగవానుడు ఈ విధంగా చెప్పారు. దేహధారి అయినటువంటి జీవుడు పొందిన ప్రకృతి గుణాలను బట్టి శ్రద్ధ సాత్వికము, రాజసము లేదా తామసము అను 3 రకాలుగా ఉంటుంది. వాటిని గురించి ఇప్పుడు విను అర్జున. శృణు, తామస చేతితాం శృణు అంటున్నారు. నేను చెప్తాను వాటి గురించి. ఏంది ఆ సత్వ, రజ అలాగే తామస ఈ 3 గుణాల గురించి, అంటే సాత్విక గుణం గురించి, రాజస గుణం గురించి, తామస గుణం అనేటువంటి 3 రకాలైనటువంటి గుణాలు, అంటే ఈ శ్రద్ధ త్రయ విభాగాల గురించి ఇప్పుడు నేను నీకు తెలియచేస్తాను, విను అర్జున అంటూ చెప్తూ ఉన్నారు ఆ భగవంతుడు. అంటే శాస్త్ర విధి విధానాలను తెలిసినా కూడా బద్ధకంతో లేదా సోమరితనంతో ఆ విధి విధానాలను విడిచిపెట్టేటువంటి వారు ప్రకృతి త్రిగుణాల చేత నడపబడేటువంటి వారు అవుతారని, అలాగే సత్వగుణము, రజోగుణము లేదా తమో గుణములో తమ పూర్వ కర్మలను బట్టి వారు ఒక ప్రత్యేకమైనటువంటి స్వభావాన్ని పొందుతారు. ఈ 3 గుణాలలో ఏదో ఒక స్వభావాన్ని పొందుతారు వారు పూర్వజన్మలలో చేసుకున్నటువంటి కర్మలను అనుసరించి. అలాగే ప్రకృతితో, అంటే ఈ ప్రకృతి గుణాలతో జీవుడి సాంగత్వము ఇక కొనసాగుతూ ఉంటుంది కనుక ఆ సంపర్కంలో, ప్రకృతి సంపర్కంలో ఉండడం వల్ల ఈ 3 గుణాలలో ఏదో ఒక గుణాన్ని అతడు పెంపొందించుకుంటాడు అంటూ తెలియచేస్తున్నారు. ఆ 3 గుణాలను గురించి ఇక్కడ నేను తెలియచేస్తాను, విను అర్జున అంటూ చెప్తూ ఉన్నారు ఆ శ్రీకృష్ణ భగవానుడు. సత్వానురూప సర్వస్య శ్రద్ధా భవతి భారత, శ్రద్ధామయోయం పురుషో యో యశ్రద్ధ స ఏవ సహ. ఓ భారత, అంటే అర్జున, భరతవంశీయుడు కనుక ఓ భారత అని పిలుస్తున్నారు అర్జున్ని ఇక్కడ శ్రీకృష్ణ భగవానుడు. వివిధ ప్రకృతి స్వభావాన్ని బట్టి మానవులందరికీ వారి వారి శ్రద్ధ కలుగుతుంది. శ్రద్ధ లేనివాడంటూ లేడు. ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో అలాంటి వాడే అవుతాడు అంటూ, అంటే ఆ మనిషి ఎటువంటి వాడైనా ఒకానొక రకమైనటువంటి శ్రద్ధను కలిగి ఉంటాడు. కాబట్టి అతనిలో ఉండేటువంటి ఆ శ్రద్ధను అనుసరించి అది సాత్వికమైనదా లేదా రాజసికమైనదా లేదా తామసికమైనదిగా భావించబడుతుంది అని చెప్తున్నారు. సో వారికి ఏ విధమైనటువంటి శ్రద్ధ ఉంటే అటువంటి శ్రద్ధ కలిగినటువంటి వారితోనే వారు సాంగత్వంలో ఉంటారు అని చెప్తారు. సత్వగుణంలో ఉన్నటువంటి వారు సాధారణంగా ఆధ్యాత్మిక విషయాలతో కలిసి ఉంటారు, భక్తుల సాంగత్వంలో ఉంటుంటారు. ఇక రజోగుణంలో ఉన్నటువంటి వారు ఎప్పుడూ నిరంతరము ఏదో ఒకమైనటువంటి కామ్యకర్మలలో నెలకొని ఈ భౌతిక ప్రపంచం పైన ఆధిపత్యం చలాయించాలి అనేటువంటి భావనలతో ఉంటారు. ఇక తమో గుణంలో ఉండేవారు సోమరితనంతోనూ పిచ్చితనంతోనూ ఈ విధంగా ఉండిపోతూ ఉంటుంటారు అని చెప్తుంటారు. సో సాధారణంగా ఇక్కడ మరి ఈ 3 రకాలైనటువంటి శ్రద్ధలు మరి జన్మ నుంచి వస్తాయా లేదా వారి యొక్క పూర్వకర్మల నుంచి వస్తాయా, లేదంటే వారిలో కర్మలను అనుసరించి వారు పెంపొందించుకున్నటువంటి ఆ భావనల ప్రకారమే వస్తాయి అనేటువంటి దానికి ఇక్కడ మనకు ఈ 3 అన్నదమ్ములను చూసినట్లయితే ఆ విభీషణుడు, రావణుడు, కుంభకర్ణుడు ఒకే తల్లి పుత్రులైనప్పటికీ కూడా 3 డిఫరెంట్ స్వభావాలను కలిగి ఉన్నటువంటి వారు. ఆ విభీషణుడు సత్వగుణము, సాత్వికమైనటువంటి శ్రద్ధను కలిగి ఉన్నటువంటి వాడు. రావణుడు రాజసికమైనటువంటి శ్రద్ధ, కుంభకర్ణుడు ఈ తామసికమైనటువంటి శ్రద్ధను కలిగి ఉన్నవారుగా చెప్తారు. ఇంకా చెప్తున్నారు ఇక్కడ, యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసాః ప్రేతాన్ భూత గణాం చాన్యే యజంతే తామసా జనాః. సత్వగుణములో ఉండే మనుషులు దేవతలను పూజిస్తారు అంటూ చెప్తున్నారు. ఇక్కడ
అంటే ఆ గుణాలను బట్టి వారు ఏ విధమైనటువంటి ఆరాధన చేస్తారో అనేటువంటి విషయాన్ని ఈ శ్లోకంలో భగవంతుడు తెలియచేస్తున్నారు. సత్వగుణంలో ఉండేటువంటి మనుషులు దేవతలను పూజిస్తారు. రజోగుణంలో ఉండేవారు యక్ష రాక్షసులను పూజిస్తారు. ఇక తమో గుణంలో ఉండేటువంటి వారు భూత ప్రేతాలను పూజిస్తారు అర్జున అంటూ వారి యొక్క శ్రద్ధలను బట్టి, అంటే భగవంతుడు ఈ శ్లోకంలో వివిధ రకాలైనటువంటి అర్చనాపరులు వారి యొక్క బాహ్య కర్మలను బట్టి తెలియచేస్తూ ఉన్నారు. సో సాధారణంగా దేవతా అర్చనం జరుగుతూ ఉంటుంటుంది. అలాగే యక్ష రాక్షసులను పూజించడము, కొంతమంది భూత ప్రేతాలను కూడా పూజిస్తూ ఉంటుంటారు. సో ఇక్కడ ఈ భౌతికమైనటువంటి శ్రద్ధలు, పూజా విధానాలను మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. ఇంకా తెలుపుతున్నారు ఆయన, అశాస్త్ర విహితం ఘోరం తవ్యం తే యే తపో జనాః దంభహంకార సంయుక్తాః కామరాగబలాన్వితాః కర్షయంత శరీరస్థం భూతగ్రామమచేతసః మాం చైవాంత శరీరస్థం తాన్ విద్యాసురనిశ్చయాన్. ఇంకా ఆయన చెప్తూ ఉన్నారు, శాస్త్ర విరుద్ధమైన అత్యంత కఠినమైన తపస్సులను దంభము అంటే కపటత్వం మరియు అహంకారం చేత ప్రేరితులై చేస్తారు. కామము మరియు మమకారం చే ప్రేరితులై వారు తమ శరీర అవయవాలని కాక వారి శరీరంలోనే ఆ పరమాత్మను కూడా క్షోభ పెడుతూ ఉన్నారు అర్జున అని చెప్తున్నారు. ఇటువంటి బుద్ధిహీనులు అసురులుగా తెలియబడతారు అంటూ ఆ శాస్త్ర విరుద్ధమైనటువంటి, అంటే శాస్త్రాలలో సూచించబడినటువంటి ఆ పద్ధతులను, అత్యంత కఠినమైనటువంటి తపస్సులను వారి యొక్క అహంకారం కోసం, వారి యొక్క కపటత్వం కోసం, ఏదో భౌతికమైనటువంటి లాభాలను పొందాలి అనేటువంటి భావనతో, అంటే శాస్త్రాదేశాలలో పేర్కొనబడినటువంటి తపో వ్రత నియమాలను మనుషులు తయారు చేస్తారు. ఏదో ఒక రాజకీయ ప్రయోజనాలను ఆచరిస్తూ వారు కావాలని అనేటువంటి ఒక దానితో వారు చేసేటువంటి ఆ తపస్సులు, ఇవన్నీ కూడా అవి అలా చేయడం వల్ల వారు వారి శరీరంలో ఉన్నటువంటి అవయవాలనే కాకుండా వారి శరీరంలో ఉండేటువంటి, అంటే ఆ భగవంతుడు వారి హృదయాలలో ఉన్నటువంటి ఆ భగవంతుడిని కూడా వారు క్షోభ పెడతారు. అటువంటి ఆ కఠినమైనటువంటి తపస్సులను ఆచరించి ఇతరులకు ఇబ్బంది కలగజేసేటువంటి వారు అసురులుగా, ఆ బుద్ధిహీనులు ఎవరైతే ఉన్నారో వారు అసురులుగా తెలియబడతారు అర్జున అంటూ తెలుపుతూ ఉన్నారు. ఇంకా చెప్తూ ఉన్నారు ఆయన, ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియః యజ్ఞస్తపస్తథా దానం తేషాం భేదమిమం శృణు. ఇంకా ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నారు, మనిషి ఇష్టపడే ఆహారం కూడా ప్రకృతి 3 గుణాలను అనుసరించి 3 విధాలుగా ఉంటుంది. అలాగే యజ్ఞము, తపస్సు, దానము కూడా 3 విధాలుగా ఉంటుంది. ఇది సత్యమే అంటున్నారు. అంటే ఎలాగైతే మనిషి ఇష్టపడేటువంటి ఆహారము ఆ 3 గుణాలను అనుసరించి 3 రకాలుగా ఉంటుందో, ఆ జీవుడు చేసేటువంటి యజ్ఞము, తపస్సు, దానములు కూడా ఆ 3 విధాలుగా ఉంటుంది అని చెప్తున్నారు. అయితే వాటి మధ్య ఉండేటువంటి తేడాలను నేను ఇప్పుడు తెలియచేస్తాను అర్జున, వాటిని నువ్వు విను అంటూ ఆ భగవంతుడు మరలా ఇక్కడ చెప్తూ ఉన్నారు. అంటే ఆ ప్రకృతి గుణాలలోని వివిధ స్థితుల దృష్ట్యా ఆహారము తినేటువంటి పద్ధతుల్లో, అలాగే ఆ యజ్ఞ తపోదానాలు చేయడంలో కూడా భేదాలు ఉన్నాయి అని చెప్తూ ఉన్నారు. సో ఇక ఆ వాటి గురించి ఇక్కడ చెప్తూ ఉన్నారు. ఆయు సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనాః రస్యా స్నిగ్ధా స్థిరా హృద్య ఆహార
సాత్విక ప్రియాః. ఇంకా ఆయన ఇక్కడ చెప్తున్నారు, సత్వగుణంలో ఉన్న వారికి ఇష్టమైనటువంటి ఆహారాలు ఆయువును పెంచుతాయి. అలాగే స్వీయ అస్తిత్వాన్ని అంటే బుద్ధి బలాన్ని పెంచుతాయి. ఆరోగ్యము, ఆనందము మరియు సంతృప్తిని ఇస్తాయి అని చెప్తున్నారు. ఇవి రసవంతము మరియు పుష్టికరమైనటువంటి ఆరోగ్యకరమైనవి మరియు హృదయానికి ఆహ్లాదాన్ని, హృదయానికి ప్రీతికరమైనవి అర్జున అని చెప్తున్నారు. అంటే ఆ సాత్విక గుణంలో ఉండేటువంటి వారికి ఇష్టమయ్యేటువంటి ఆహారాలు ఏవైతే ఉన్నాయో, ఈ సాత్వికమైనటువంటి ఆహారం వెజిటబుల్స్ గా ఉండేటువంటి ఆహారాలు ఏవైతే ఉన్నాయో, ఇవి సాధారణంగా సత్వగుణంలో ఉన్న వారికి ఇష్టమైనవి అని చెప్తారు. మరి ఈ సత్వగుణంలో ఉన్న వారికి ఇష్టమైనటువంటి ఆహారాలు ఏవైతే ఉన్నాయో, ఇవి ఆ జీవుడి యొక్క బుద్ధి బలాన్ని, ఆరోగ్యాన్ని, ఆనందాన్ని మరియు సంతృప్తిని ఇస్తాయి అని చెప్తున్నారు. ఇవి ఈ సాత్వికమైనటువంటి ఆహార పదార్థాలు ఏవైతే ఉన్నాయో, అవి పుష్టికరమైనవిగా ఉండి, ఆరోగ్యకరమైనవిగా ఉండి, హృదయానికి ఆహ్లాదకరంగా, ప్రీతికరమైనవిగా ఉంటాయి అని చెప్తూ ఉన్నారు. సో ఈ విధంగా ఆ భగవంతునికి సమర్పించే ఇష్టమైనటువంటి ఆ శాకాహారాల అంశాల్లో ఇవి సాత్వికులకు ఇష్టమయ్యేటువంటి ఆహారాలుగా చెప్తూ ఉన్నారు. ఆ భగవంతునికి నైవేద్యంగా సమర్పించి తీసుకునేటువంటి ఇవన్నీ కూడా సాత్వికులకు ఇష్టమయ్యేటువంటి ఆహారాలు. సో ఇవి అతడి అంటే ఆయువును పెంచేటువంటివి, బలాన్ని, ఆరోగ్యాన్ని ఇచ్చేటువంటివి, ఆనందాన్ని, సంతృప్తిని ఇచ్చేటువంటివి, ఎటువంటి ఇబ్బందులకు గురి చేయకుండా ఉండేటువంటి సాత్వికమైనటువంటి ఆహారం అని చెప్తారు. ఇక మరొక రకమైనటువంటి ఆహారం రజోగుణులకు ఇష్టమయ్యేటువంటి ఆహారం. కట్వం లవణాత్యుష్ణ తీక్షణ రూక్ష విదాహినః ఆహార రాజస్యేష్ట దుఃఖ శోకమయ ప్రదాహ. ఇంకా చెప్తున్నారు ఆయన, చాలా చేదుగా ఉండేటువంటివి, అంటే అతి చేదైనటువంటివి, అతి పుల్లనిగా ఉండేవి, అతి ఉప్పుగా ఉండేటువంటివి, అలాగే ఉప్పుగా ఉండేటువంటివి, వేడిగా ఉండేటువంటివి, పదునైనటువంటివి, అలాగే ఎండినటువంటివి, దహనం చేసేటువంటి ఆహారాలు ఏవైతే ఉన్నాయో అవి రాజస గుణము ఉన్న వారికి ప్రియమైనవి అర్జున అంటూ చెప్తున్నారు. మరి ఇటువంటి ఆహారాలు అంటే ఆ అతి చేదుగా ఉండేవి, అతి పుల్లగా ఉండేవి, ఉప్పుగా ఉండేవి, వేడిగా పదునైనటువంటివి, దహనాన్ని కలగజేసేటువంటివి, ఇవి ఆ రజోగుణంలో ఉన్న వారికి ఇష్టమైనటువంటి ఆహారాలు అని చెప్తూ, ఇక ఇవి బాధ, దుఃఖము మరియు రోగాన్ని కలగజేస్తాయి అర్జున అంటూ చెప్తూ ఉన్నారు. అంతే కదా, మరి బాగా మసాలాలు ఇవి ఉన్నాయి, బాగా కారంతో తీసుకున్నట్లయితే అల్సర్స్, వివిధ రకాలైనటువంటి రోగ కారణాలు అవుతూ ఉన్నాయి. కనుకనే అవి బాధను కలగజేస్తాయి, దుఃఖానికి కారకులు అవుతూ ఉన్నాయి, తర్వాత రోగ కారణం కూడా అవుతూ ఉంటుంది. సో ఆ విధంగా అతిగా పుల్లగా ఉండేవి, చేదుగా ఉండేవి, బాగా కారంతో ఉండేవి, బాగా మసాలాలు కలిపినటువంటివి, సో ఏవైతే ఉన్నాయో అవి రజోగుణంలో ఉన్న వారికి ఇష్టమైనటువంటివి. ఇవి దుఃఖాన్ని, రోగాలను కలగజేసేటువంటి ఆహారాలు అర్జున అంటూ చెప్తూ ఉన్నారు. ఇక మూడవ రకమైనటువంటి ఆహారం గురించి కూడా ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. యాతయామం గతరసం పూతి పర్యుషితం చయత్ ఉచ్చిష్టమపి చామేధ్యం భోజనం తామస ప్రియం. తినడానికి 3 గంటల ముందు తయారు చేసినటువంటి ఆహారము రుచి లేనిది, కుళ్ళినది, వాసన పట్టినది మరియు ఇతరులు తినగా మిగిలినటువంటివి అంటరాని వస్తువులతో కూడినటువంటి ఆహారము ఆ తామస గుణంలో ఉన్న వారికి ఇష్టమైనటువంటి, ప్రియమైనటువంటి ఆహారము అర్జున అని చెప్తూ ఉన్నారు. సో కాబట్టి ఇక్కడ ఆ భగవంతుడు
ఆ 3 రకాలైనటువంటి ఆహారాలను అంటే ఆ 3 స్వభావాలలో ఉండేవారికి ఇష్టమైనటువంటి ఆహారాలు, వాటి వలన కలిగేటువంటి బాధలను అంటే ప్రభావాలను గురించి కూడా మనకి ఆ భగవంతుడు తెలియచేయడం జరిగింది. సో, సాధారణంగా మనం తీసుకునేటువంటి ఆహారం అనుసరించే మన ప్రవర్తన ఉంటుంటుంది. యూ ఆర్ వాట్ యూ ఈట్. మనం ఏం తింటూ ఉన్నామో అదే మనలో ప్రతిఫలిస్తూ ఉంటుంది అని చెప్తుంటారు. ఎందుకంటే ఆహారం దివ్యమైనది. కాబట్టి అందుకే ఆహారాన్ని రోగ నిరోధకము మరియు తినదగినది, మనుషులందరికీ రుచికరమైన దాన్ని ఆ భగవంతుడుకు నైవేద్యం పెట్టాలి అని చెప్తుంటారు. తద్వారా అది రుచికరంగాను, రోగ నిరోధకంగాను ఉండేటువంటిదిగా ఉంటూ ఉందని చెప్తారు. సో, కాబట్టి మనం తినేటువంటి ఆహారాలను బట్టే మన లక్షణాలు, మన స్వభావాలు, మనకు ఉండేటువంటి పరిస్థితులు ఉంటాయని చెప్తారు. సాధారణంగా సాత్వికమైనటువంటి ఆహారం వల్ల మనము మంచి లక్షణాలను కలిగి ఉంటుంటాము. బ్యాలెన్స్డ్‌గా ఉండడము, హార్మోనిగా, పాజిటివ్‌గా, ప్రశాంతంగా, సరళత్వాన్ని కలిగి ఉండడము. ఇక రజోగుణంలో ఉండే వాటిలో ఆహ్, వివిధ ఈ వారు ఆ విధమైనటువంటి గుణాలు, అలాగే ఇక తమో గుణంలో జడత్వాన్ని ప్రదర్శించే విధమైనటువంటి గుణాలు కలిగి ఉంటాయని చెప్తున్నారు. సో, ఇంకా ఆయన చెప్తున్నారు. अपलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते यष्टव्यमेवेति मनः సమాదాయ సాత్వికః. శాస్త్ర గ్రంథం యొక్క ఆదేశాల ప్రకారము విధిగా ప్రతిఫలం కోరుకోని వారు మనసులో దృఢ సంకల్పంతో చేసే యజ్ఞము సత్వగుణంతో చేయబడినట్లు అర్జున అంటూ తెలియచేస్తూ ఉన్నారు. అంటే ఇక్కడ సాధారణంగా మనము మనసులో ఏదో ఒక ఉద్దేశంతో యజ్ఞం చేయడం సాధారణమైనటువంటి మానవ నైజంగా చెప్తూ ఉంటారు. కానీ ఎటువంటి కోరికలు లేకుండా యజ్ఞాలు చేయడం గురించి ఇక్కడ భగవంతుడు చెప్తూ ఉన్నారు. అంటే వాటిని విధిగా చేయాలి అని. సో, ఆ విధంగా అంటే శాస్త్రాల యొక్క ఆదేశాల ప్రకారము విధిగా ప్రతిఫలం కోరుకోకుండా మనసు ఒక దృఢమైనటువంటి సంకల్పంతో యజ్ఞాలను నిర్వహించినట్లయితే అది సత్వగుణంలో చేయబడినట్లుగా ఉంటుంది అని ఆ కృష్ణ భగవానుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో, మరి ఈ కలియుగానికి మనకు ఉన్నటువంటి ధర్మము సంకీర్తన యజ్ఞము, నామ సంకీర్తన యజ్ఞము. ఆ భగవంతుని యొక్క నామాలను నిరంతరము జపించడమే ఈ కలియుగ ధర్మానికి. ఈ మరి ఆ నామం అంటే హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క దివ్య నామాలను జపించడమే ఈ కలియుగానికి ఉన్నటువంటి యజ్ఞ ధర్మము అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, అభిసంధాయతు ఫలం దంభార్ధమపి చైవ యత్ యుజ్యతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. ఓ భరత శ్రేష్ఠ, ప్రతిఫలాక్షతో అహంకారం కోసం చేయబడే యజ్ఞము ఏదైతే ఉందో అది గుణం యొక్క స్వభావం అని నీవు తెలుసుకోవాలి అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఏదైతే యజ్ఞం భౌతిక లాభాల కొరకు దంభంతో చేస్తారో అటువంటి యజ్ఞం ఏదైతే ఉందో అది రజోగుణంలో ఉన్నటువంటిదిగా నీవు తెలుసుకోవాలి అర్జున అని అంటే ఒక్కొక్కప్పుడు స్వర్గానికి చేరుకోవాలని లేదా ఈ భౌతిక ప్రపంచంలో ఏదో లాభాలను పొందాలి అని యజ్ఞాలను చేయడం జరుగుతూ ఉంటుంది అంటారు. అటువంటి యజ్ఞాలు రజోగుణంలో ఉన్నవిగా భావించబడతాయి అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, విధిహీనమసృష్టాన్నం మంత్రహీన మదక్షిణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిశక్షతే. శాస్త్ర నిర్దేశాల పట్ల గౌరవము లేకుండా, ప్రసాద వితరణం లేకుండా, వేదమంత్ర ఉచ్చారణ లేకుండా,
దక్షిణలు లేకుండా అశ్రద్ధతో ఆచరించేటువంటి యజ్ఞాన్ని తామస యజ్ఞము అని చెబుతారు అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఆ శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, అలాగే ప్రసాద వితరణము లేకుండా, అలాగే వేదమంత్ర ఉచ్చారణ కూడా జరగకుండా, పురోహితులకు దక్షిణలు ఇవ్వకుండా, శ్రద్ధారహితంగా అంటే అశ్రద్ధతో ఆచరించేటువంటి యజ్ఞం ఏదైతే ఉందో అది తామస యజ్ఞము అని చెప్తున్నారు. అంటే అంధకార గుణాలతో, అంటే తమో గుణాలలోని శ్రద్ధ నిజానికి శ్రద్ధారాహిత్యమే అవుతుంది అని చెప్తున్నారు. మరి ఒక్కొక్కప్పుడు జనులు ధనం సంపాదించడానికో లేదా దేవతను పూజిస్తూ ఉంటుంటారు. తర్వాత వారు శాస్త్ర ఆదేశాలను మర్చిపోయి వినోదం కొరకు చేస్తూ ఉంటారు, ధర్మం కోసం చేస్తూ ఉంటుంటారు అని చెప్తున్నారు. మరి అటువంటి ఆ యజ్ఞం ఏదైతే ఉందో అది తామసికమైనటువంటి యజ్ఞము అని చెప్పబడుతుంది అర్జున అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, దేవ ద్విజ గురు ప్రాజ్ఞ పూజనం శౌచమార్జవం బ్రహ్మచర్య మహింసా చ శరీరం తప ఉచ్యతే. దేవతలను, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రులను, అటువంటి ఆ పెద్దలను పూజించడము, అలాగే శుచిత్వంతో ఉండడము, సరళత్వంతో ఉండడము, బ్రహ్మచర్యమును పాటించడము, అహింస అనేవి శారీరకము అయినటువంటి, అంటే శారీరక తపస్సులో ఉంటాయి అర్జున అంటూ చెప్తున్నారు. అంటే శరీరంతో చేసేటువంటి తపస్సులు అని చెప్తున్నారు. అంటే ఇక్కడ ఆ దేవదేవుడు వివిధ రకాలైనటువంటి తపస్సులను గురించి తెలియచేస్తూ ఉన్నారు. మొట్టమొదట అతడు ఆ దేహం ద్వారా ఆచరించేటువంటి తపోనిష్టల గురించి ఈ శ్లోకంలో భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము. సత్కారమాన పూజార్థం తపోదంభేన చైవ యత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమధ్రువం. సో ఇంకా ఆయన తెలియచేస్తూ ఉన్నారు, ఇతరుల నుండి గౌరవము, అంటే సన్మానము, సత్కారము మరియు పూజను పొందడం కోసం గర్వంతో చేసేటువంటి తపస్సు రజోగుణమునకు సంబంధించినది అని అంటారు అర్జున అని చెప్తున్నారు. ఇది అస్థిరమైనది మరియు అశాశ్వతం అయినది అర్జున అంటూ చెప్తున్నారు. అంటే ఇతరుల నుండి, అంటే జనులను ఆకర్షించి వారి నుండి ఆదరణ, సత్కారము, పూజలను పొందడానికి ఒక్కొక్కప్పుడు తపస్సు చేయబడుతుంది అని చెప్తున్నారు. అది రజోగుణంలో ఉండేటువంటి వ్యక్తులు చేసేటువంటి తపస్సుగా చెప్తున్నారు. గర్వంతో చేసేటువంటి ఈ తపస్సు రజోగుణానికి సంబంధించినటువంటి తపస్సు అర్జున అని చెప్తున్నారు. మరి ఇటువంటి రజోగుణ సంబంధంలో చేసేటువంటి తపస్సు మరియు వాటి యొక్క ఫలితాలు ఏవైతే ఉన్నాయో అవి తాత్కాలికమే అయి ఉంటాయి అని చెప్తున్నారు. అవి కొంతకాలం మాత్రమే కొనసాగుతాయి, అవి శాశ్వతము కాదు అని చెప్తున్నారు, అవి అశాశ్వతం అని చెప్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, మూఢగ్రాహేణాత్మను యత్పీడయా క్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామ సముదాహృతం. ఇంకా ఆయన చెప్తూ ఉన్నారు, తనను తాను హింసించుకుంటూ, అంటే స్వీయ హింసతో గాని ఇతరులను నశింప చేయడానికి, నాశనం చేయడానికి కానీ లేదా గాయపరచడానికి కానీ చేసేటువంటి ఆ మూర్ఖత్వంతో చేయు తపస్సు ఏదైతే ఉందో అది తమో గుణానికి చెందినటువంటి తపస్సు అర్జున అని చెప్తున్నారు. అంటే ఆ హిరణ్యకశిపుడు వంటి అసురులు మూర్ఖులై
తపస్సులు చేపట్టి సంఘటనలు అనేకం ఉన్నాయని చెప్తారు. ఇక అమరులు కావడానికి, ఆ దేవతలను చంపడానికి హిరణ్యకశిపుడు కఠోరమైనటువంటి తపస్సు చేశారు అని చెప్తారు. చేసి బ్రహ్మ ద్వారా వరం పొందుతూ ఉంటాడు. పగటి సమయంలో కానీ, రాత్రి సమయంలో కానీ, ఇంటిలో కానీ, బయట కానీ, మానవుల చేత కానీ, పశు పక్షు జంతువుల చేత కానీ, ఆయుధాల చేత కానీ నేను సంహరించబడవద్దు అని చెప్తారు. అంటే అమరుడుగా ఉండాలి అనేటువంటి ఒక కోరికతో కఠోరమైనటువంటి యజ్ఞం చేస్తాడు ఆ హిరణ్యకశిపుడు. మరి చేసి ఊరుకుంటాడంటే ఆ దేవతలందరినీ కూడా ఇబ్బందులకు గురి చేయడం, సాధువులను ఇబ్బంది చేయడానికి గురి చేయడం చేస్తూ ఉంటుంటాడు. సో అటువంటి తపస్సు తమోగుణ తపస్సుగా ఆయన భగవంతుడు తెలియచేస్తూ ఉన్నారు. సో అలాగే ఇక్కడ మరొక రాక్షసుడు వృకాసురుడు అనేటువంటి ఒక రాక్షసుడు ఆ శివుని గురించి ఘోరమైన తపస్సు చేస్తాడు. శివుడి కోసం తపస్సు చేస్తూ ఆయన ఎంతటి ఘోరమైనటువంటి తపస్సు అంటే ఆ అగ్నిలో తన దేహ అంగాలను కోసి అందులో పడేస్తాడట. అప్పటికీ ఆ శివుడు ప్రత్యక్షం కాకపోతే తన మెడ కోసుకోవడానికి ప్రయత్నం చేస్తాడు. ఆ సమయంలో ఇక శివుడు భోళాశంకరుడు ప్రత్యక్షమవుతాడు. ప్రత్యక్షమై ఏమినైనా ఏం కావాలి నీకంటే, అసురుడు కదా, ఆయన కోరికలు ఎలా ఉన్నాయంటే ఇక్కడ చెప్తాడు. అంతకుముందు ఉన్నటువంటి ఆ అసురుడు హిరణ్యకశిపుడేమో తాను ఎవరి చేత చంపబడకుండా ఉండాలి అనేటువంటి వరాన్ని కోరుకుని ఉంటాడు. మరి ఈ అసురుడు ఇతరులను నాశనం చేయాలి అనేటువంటి ఒక దుర్మార్గమైనటువంటి ఆలోచనతో శివుడితో అంటాడట, నేను ఎవరినెత్తిన చేయి పెడితే అతడు ముక్కలు ముక్కలుగా అతని శిరస్సు ముక్కలు ముక్కలుగా పగిలిపోవాలి, అంటే ముక్కలు ముక్కలుగా కావాలి అని వరం అడుగుతాడట. మరి ఇంకేం చేస్తాడు, వచ్చాడు కదా మాట ఇస్తాను అని, మాట తప్పడు కదా మరి శివుడు. సో తదాస్తు అనిపోతాడు. అనగానే ఓకే వరం ఇచ్చావు, మరి నువ్వు అసురుడు ఎట్లా ఉన్నాడంటే, నువ్వు వరం ఇచ్చావు కదా, మరి నీవు ఇచ్చిన వరం పనిచేస్తుందో లేదో నేను పరీక్షించుకోవాలి కదా, మరి నేను ఎవరితో పరీక్షించాలి, నువ్వే ఉన్నావు ఇక్కడ దగ్గరలో, నేనెక్కితేనే చేయబెడతానని శివుడు వెంటబడతాడట. అప్పుడు శివుడు పారిపోతూ ఉండడం జరుగుతూ ఉంటుంది. అది గమనించినటువంటి విష్ణువు, ఈ శివుడు బ్రహ్మ రాక్షసులకు ఎప్పుడు వరాలు ఇస్తూ ఉంటుంటారు. ఇక దేవాది దేవుడైనటువంటి విష్ణువు వచ్చేసి ఏదో విధంగా వారి మాట తప్పకుండా, వారు ఇబ్బందులు గురి చేయకుండా ఉండే విధంగా వారిని సంహరించడం చేస్తూనే ఉంటుంటారు. సో మరి ఆ విష్ణు మాయ ప్రకారంగా విష్ణువు ఒక బాలుడు రూపంలో ఎదురుగా వస్తాడట. ఆ శివుడు పరిగెడుతూ ఉంటే ఆ వృకాసురుడు ఆ శివుడు వెళ్ళిపోయిన తర్వాత ఆ బాలుడుగా ఎదురుగా పోయి ఆ విష్ణువు, ఏం వృకాసురా ఇక్కడికి పరిగెడుతున్నావు అంతగానో అంటే, నాకు శివుడు వరం ఇచ్చాడు, మరి దాన్ని పరీక్షిస్తా అంటే పరిగెడుతున్నాడంటే, శివుడు ఎక్కడికి పోడు, పరిగెట్టాడు, ఉండు, నువ్వు ఆగు, నువ్వు శుభ్రంగా స్నానం చేసిరా, ఎందుకంటే నువ్వు శుభ్రంగా లేవు, స్నానం చేసి లేవు కదా, నువ్వు శుభ్రంగా స్నానం చేసిరా, ఈ లోపల శివుడు వస్తాడు, పరీక్షించుకుందులే అని నదిలోకి వెళ్ళి మంచిగా తలస్నానం చేసిరా అని చెప్తాడు. సో వెళ్ళి ఆ అసురుడు స్నానం చేసి నదిలోకి వెళ్తే మనం స్నానం మునిగి ఏం చేస్తాం, నెత్తిని ఇట్లా అనుకుంటాం కదా, సో అలా అనుకోవడంతో ముక్కలుగా వధించబడతారు. సో ఆ విధంగా ఇతరులను ఇబ్బంది చేయడం కోసం ఈ అసురులు తపోదానాలను ఆచరిస్తూ ఉంటుంటారు అని తెలియచేస్తారు. ఈ విధంగా వృకాసురుడు, హిరణ్యకశిపుడు వంటి రాక్షసులు ఘోరమైన తపస్సులను ఆచరిస్తూ ఉంటుంటారు అని చెప్తారు. ఇంకా ఆ భగవంతుడు తెలియచేసేటువంటి అంశాలు ఇక్కడ మనకి తెలియచేస్తున్నారు. దాతవ్యమితి యద్దానం దీయతేనుపకారిణి దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. సో ఇంకా ఆ భగవంతుడు తెలియచేస్తూ ఉన్నాడు, ప్రతిఫల వాంఛ లేకుండా సరి అయిన సమయంలో సరి అయిన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడు దానము
సత్యగుణానికి సంబంధించినదిగా చెప్పబడుతుంది అర్జున అంటూ చెప్తున్నారు. అంటే సాత్వికమైనటువంటి దానం గురించి ఇక్కడ భగవంతుడు తెలియచేస్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ ఈ ఆధ్యాత్మిక కర్మలలో నెలకొనేటువంటి వ్యక్తి దానము ఇవ్వాలని వేదాలలో సూచించబడినటువంటి అంశం. అలాగే వివేచన లేకుండా దానం ఇవ్వడము ఇక్కడ మనకి ఉపదేశించబడడం లేదు. అంటే ఒక ఎటువంటి ప్రతిఫల వాంఛ లేకుండా సరైనటువంటి సమయంలో సరైనటువంటి ప్రదేశంలో యోగ్యుడైనటువంటి వ్యక్తికి ఇవ్వాలి. అది కూడా ఒక కర్తవ్యంగా, మన యొక్క కర్తవ్యంగానే ఇవ్వాలి అని చెప్తూ ఉన్నారు. సో ఇక అవి అలా చేసినట్లయితే అది సాత్విక గుణ సంబంధమైనదిగా ఉంటుంది అని చెప్తున్నారు. మరి ఇక్కడ చూసినట్లయితే ఆ కృష్ణ భగవానుడు అవతారం తీసుకున్నప్పుడు నందుడి ఇంట ఆయన వచ్చిన రోజు, ఆ సందర్భంగా నందుడు అక్కడున్నటువంటి ఆ పుర ప్రముఖులను, బ్రాహ్మణులను అందరినీ పిలిచి గోవులను, ధాన్యాన్ని, వస్త్రాలను దానంగా ఇచ్చారు. మరి అక్కడ సరైనటువంటి ప్రదేశం బృందావనం. మరి అక్కడ ఉన్నటువంటి వారందరూ కూడా బృందావనంలో ఉన్నటువంటి బ్రాహ్మణులు, ఇతర పెద్దలు వీళ్ళందరూ కూడా యోగ్యులైనటువంటి వ్యక్తులు. అలాగే ఆ నందుడు కర్తవ్యంగా ఇస్తూ ఉన్నాడు. మరి సమయం కూడా సరైనటువంటి ఆ భగవంతుడు అవతారం తీసుకున్నటువంటి సమయం. సో ఇంకా చెప్తూ ఉన్నారు, యత్తు ప్రత్యుపకారార్థం ఫలముద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్ధానం రాజసం స్మృతం. ఇంకా ఆయన ఇక్కడ తెలియచేస్తూ ఉన్నారు, కానీ ఏదో ప్రతిఫలము కోరుతూ లేదా స్వంత కోరికలతో లేదా ఇష్టం లేకుండా చేసిన దానము రజోగుణమునకు సంబంధించినదిగా చెప్పబడుతుంది అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే దానము ఒక్కొక్కప్పుడు ఆ స్వర్గలోకాలకు చేరుకోవడానికి ఇవ్వబడుతూ ఉంటుంది అని చెప్తారు. ఈ రకంగానే ఒక్కొక్కసారి ఈ రకంగా నేను ఎందుకు ఇంత ఖర్చు పెట్టాను అనేటువంటి ఆలోచనలో ఉంటారు, ఇష్టం లేకుండా అనే పశ్చాత్తాపంతో, ఆ గొప్ప కష్టంతో ఒక్కొక్కప్పుడు దానం ఇవ్వబడుతుంది అని చెప్తారు. అలాగే దానము ఒక్కొక్కప్పుడు ఉన్నతుడైనటువంటి వాని అభ్యర్థన మేరకు ఏదో ముఖమాటంతో కూడా ఇవ్వబడుతుంది. ఈ రకాలైనటువంటి దానాలు రజోగుణములో ఉన్నటువంటి దానాలుగా చెప్పబడుతున్నాయి. అలాగే ఇంద్రియ భోగమే నిరంతరంగా కొనసాగుతూ ఉండేటువంటి సంఘాలకు కానుకలను అందించేటువంటి ఆ ధర్మ సంస్థలు కూడా చాలా ఉన్నాయి అని చెప్తారు. అటువంటి దానాలు వైదిక శాస్త్రాలలో ఉపదేశించబడలేదు అని చెప్తూ ఉన్నారు. కేవలము సత్వగుణ దానమే నిర్దేశించబడినటువంటి దానము అని శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనకి తెలియచేస్తూ ఉన్నారు. ఆదేశ కాలే యద్దానం అపాత్రేభ్యచ్చ దీయతే అసమత్కృత మవజ్ఞాతం తత్తామ సముదాహృతం. అనువు కాని చోట అకాలంలో అపాత్రుడికి అగౌరవంగా అవమానకరంగా ఇచ్చే దానము తమోగుణమునకు సంబంధించినదిగా చెప్పబడుతుంది అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ ఇచ్చేటువంటి దానము అంటే మత్తు పదార్థాలు స్వీకరించడానికి, జూదము ఆడుకోవడానికో లేదా దానాలు చేయడం ఇక్కడ ప్రోత్సహించబడడం లేదు. అటువంటి దానం ఏదైతే ఉందో అది తమోగుణ దానము అని, మరి అటువంటి ఆ దానం ఏమాత్రము లాభదాయకం కాదు అని, కాగా అది పాపులను ప్రోత్సహిస్తూ ఉంటుంది అని చెప్తున్నారు. తాగేవాడికి మనం ఇచ్చామనుకోండి, వాడు మరికొంత తాగుతూ ఉంటుంటాడు. సో కాబట్టి అటువంటి దానాలు శాస్త్రాల్లో సూచించబడలేదు అని చెప్తూ ఉన్నారు. అనువు కాని చోట అకాలంలో అపాత్రుడికి అగౌరవంగా అవమానకరంగా ఇచ్చే దానము సరైనది కాదు అని, ఇది శాస్త్రాలలో సూచించబడలేదు అంటూ చెప్తూ ఉన్నారు. సో ఇంకా ఆయన తెలియచేస్తూ ఉన్నారు,
ఓం తత్సదితి నిర్దేశో బ్రాహ్మణ స్త్రివిధా స్మృతః బ్రాహ్మణాన నాస్తేన వేదాచ్చ యజ్ఞాచ విహితా పురా. ఇంకా ఆయన తెలియచేస్తూ ఉన్నారు, సృష్టి ప్రారంభము నుండే ఓం తత్ సత్ అనే 3 పదాలు పరబ్రహ్మమును సూచించడానికి వాడబడనాయి అని చెప్తున్నారు. భగవంతుని ప్రీత్యర్థము అంటే ఆ భగవంతుని యొక్క తృప్తి కోసం వేద పఠనము అంటే వేద మంత్రోచ్చరణం చేసేటప్పుడు, యజ్ఞాలు నిర్వహించేటప్పుడు బ్రాహ్మణుల చేత ఈ 3 పదాలు ఉపయోగించబడతాయి అని తెలియచేస్తూ ఉన్నారు. అంటే తపస్సు, యజ్ఞము, దానము, ఆహారము సత్వ రజో తమో గుణాలలో 3 రకాలుగా విభజించబడ్డాయి అని ఇక్కడ వివరించడం జరిగింది. సో అయితే ఇక్కడ ఆయన చెప్తూ ఉన్నారు, ఈ సృష్టి ప్రారంభము నుండే ఓం తత్ సత్ అనేటువంటి 3 పదాలను ఆ పరబ్రహ్మాన్ని, ఆ పరమాత్మని సూచించడానికి వాడబడ్డాయి అని చెప్తూ ఉన్నారు. ఆ భగవంతుని సంతృప్తి కోసమే వేద పఠనము మరియు యజ్ఞాలను చేసేటప్పుడు బ్రాహ్మణులు ఈ ఓం తత్ సత్ అనేటువంటి 3 పదాలని వాడేవారు అని చెప్తున్నారు. అంటే ఆ 3 పదాలని, ఆ ఓం తత్ సత్ అనేటువంటి ఆ పదాలను భగవంతుని దివ్యనామాలతో కలిపి ఉచ్చరించడం జరుగుతుంది అని చెప్తున్నారు. సాధారణంగా ఓం తద్విష్ణు అంటాం, ఓం నమో నారాయణాయ, ఓం నమో భగవతే వాసుదేవాయ అంటూ. సో ఆ పదాలను ఆ విధంగా ఆ ఓం తత్ సత్ ఏ కర్మ చేసినా ఆ ఓం తత్ సత్ అంటే ఆ భగవంతుని కొరకు చేయాలి అని భగవద్గీత మనకి తెలియచేసేటువంటి అంశం. హరే కృష్ణ మాతాజీ, చూస్తున్నారా? చూస్తున్నాం ప్రభుజీ. ప్రభుజీ చూస్తున్నాం, ఇంకా రాలేదు ప్రభుజీ. ఓకే మాతాజీ, హరే కృష్ణ. సో ఇంకా ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాల్లో తస్మాదో మిత్యుదాహృత్య యజ్ఞ దాన తపక్రియా ప్రవర్తంతే విధానోక్తాః సతతం బ్రహ్మవాదినాం. ఇంకా ఆయన తెలియజేస్తూ ఉన్నారు, కాబట్టి యజ్ఞములు చేయటంలో, దానములు ఇవ్వడంలో, తపస్సులు ఆచరించడంలో, వేద విధులు, వైదిక ఉపదేశాలను అనుసరిస్తూ ఎల్లప్పుడూ ఓంకారంతో ప్రారంభిస్తారు అంటూ తెలియచేస్తూ ఉన్నారు. ఆ ఓంకారంతోనే ప్రారంభిస్తారు అంటూ తెలియచేస్తూ ఉన్నారు. అంటే ఆ ఓం తద్విష్ణు పరమం పదం అంటూ ఆ విష్ణు భగవాన్ని పాదపద్మాలే పరమ భక్తి పదము అంటూ ఆ ఋగ్వేదంలో చెప్పబడినటువంటి అంశం. ఇంకా తెలియచేస్తూ ఉన్నారు ఆయన, తదిత్యనభిసంధాయ ఫలం యజ్ఞ తపక్రియా దాన క్రియాచ వివిధా క్రియంతే మోక్షకాంక్షిభిః. ప్రతిఫలములను ఆశించని వారు ఈ భౌతిక బంధనముల నుండి విముక్తి పొందడానికి ప్రయత్నించేవారు తపస్సు, యజ్ఞము మరియు దానము చేసేటప్పుడు తత్ అన్ పదమును ఉచ్చరిస్తారు అంటూ ఆ తత్ అనేటువంటి పదాన్ని గురించి ఇక్కడ తెలియచేస్తూ ఉన్నారు. అంటే ఫలవాంఛ లేకుండా మనిషి తత్ పదంతో నానా రకాలైనటువంటి యజ్ఞాలను, తపస్సులను, దానాలను తప్పక నిర్వహించాలి అని చెప్తున్నారు. ఆ భవబంధము నుండి ముక్తి పొందడానికి అటువంటి ఆ దివ్య కార్యములు ఉద్దేశించబడ్డాయి అని చెప్తూ ఉన్నారు. ఆధ్యాత్మిక స్థితికి చేరుకోవడానికి మనిషి ఎటువంటి భౌతిక లాభం కొరకు పని చేయకూడదు అని, ఆధ్యాత్మిక లోకానికి అంటే ఆ భగవద్ధామానికి చేరుకోవడమే పరమ లాభము కొరకే కర్మలను అంటే ఆ ముక్తి పొందడానికి, ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడానికే మనము కర్మలను నిర్వహించాలి అంటూ తెలియచేస్తూ ఉన్నాడు ఆ భగవంతుడు. సో ఇంకా
తెలుపుతూ ఉన్నారు ఇక్కడ. సద్భావే సాధుభావే చ సదిత్యే తత్ప్రయుజ్యతే ప్రశస్తే కర్మణి తథా శబ్ద పార్థయుజ్యతే. సత్ అన్న పదము అంటే సత్ అనేటువంటి పదానికి అర్థము సనాతనమైనది, అస్తిత్వము మరియు మంగళప్రదము అని అర్థము అర్జున అని చెప్తున్నారు. ఓ అర్జున, అది అంటే ఆ సత్ అన్న పదము శుభప్రదమైన కార్యమును సూచించడానికి కూడా వాడబడుతుంది అర్జున అంటూ తెలియచేస్తున్నారు. సో ఇంకా చెప్తున్నారు, యజ్ఞే తపసి దానే చ స్థితి సదితి సోచ్యతే కర్మ చైవ తదర్థీయం సదిత్యేవాభిధీయతే. యజ్ఞము, తపస్సు మరియు దానములను ఆచరించడంలో నిమగ్నమవ్వటాన్ని కూడా ఈ సత్ అన్న పదము సూచిస్తుంది అర్జున, వివరిస్తుంది అర్జున అంటూ చెప్తున్నారు. కావున ఈ ప్రయోజనంతో ఉన్న ఏ పని అయినా సత్ అనబడుతుంది. అంటే యజ్ఞము, తపస్సు, దానములను ఆచరించడంలో నిమగ్నమయ్యేటువంటి ఆ ప్రయోజనాలతో కూడి ఉన్నటువంటి ఏ పని అయినా అది సత్గానే అనబడుతుంది. అంటే శాశ్వతమైనటువంటిది, సనాతనమైనటువంటిది, మంగళప్రదమైనటువంటిది అని తెలియబడుతుంది అర్జున అంటూ చెప్తున్నారు. సో ఇంకా ఆయన ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు, అశ్రద్ధయాహుతం దత్తం తపస్తప్తం కృతం చయత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్యనో ఇహ. సో ఇంకా ఆ భగవంతుడు చెప్తున్నాడు ఇక్కడ, ఓ పార్థ, భగవంతునిపై విశ్వాసము లేకుండా చేయు యజ్ఞము, దానము లేదా తపస్సు వంటిది ఏదైనా అశాశ్వతము, టెంపరరీ అని చెప్తున్నారు. ఇది అసత్ అని పిలువబడుతుంది. సత్ అంటే శాశ్వతమైనట్టు, అసత్ అశాశ్వతమైనది. ఇది ఈ జన్మలో లేదా మరు తర్వాత జన్మలో పనికిరానిదిగా ఉంటుంది అని చెప్తున్నారు. అంటే ఆ భగవంతుని పైన శ్రద్ధ, విశ్వాసం లేకుండా చేసేటువంటి యజ్ఞమైన, దానమైన, తపస్సైనా ఏదైనా అది అశాశ్వతమైనది అని చెప్తున్నారు. ఇది అసత్ అని పిలువబడుతుంది అని చెప్తున్నారు. మరి ఇటువంటి అసత్, అశాశ్వతమైనటువంటిది ఈ జన్మలో కానీ లేదా తరువాత జన్మలో కానీ పనికిరానిదిగా ఉంటుంది అర్జున అంటూ ఆ అర్జునుడు అడిగినటువంటి దానికి ఆ భగవంతుడు సమాధానం చెప్తూ ఈ విధంగా వివరించడం జరిగినటువంటి అంశం. అలాగే ఇక్కడ యజ్ఞమే కానీ, దానమే కానీ లేదా తపస్సే కానీ ఆధ్యాత్మిక లక్ష్యం లేకుండా చేసేది ఏదైనా పనికిరానిది అవుతుంది అని చెప్తున్నారు. అందుకే అటువంటి కర్మలు అతి దుష్టమైనవి అని ఈ శ్లోకంలో ప్రకటించబడినటువంటిది. ప్రతిదీ భగవంతుని కొరకే భక్తి భావనలో చేయాలి అని చెప్తున్నారు. అటువంటి విశ్వాసం లేకుండా, అంటే ఆ భక్తి భావన లేకుండా, సరి అయినటువంటి నిర్దేశం లేకుండా ఎటువంటి ఫలము కలగబోదు అన్ని వైదిక శాస్త్రాల్లో ఆ భగవంతుని పైన శ్రద్ధ ఉపదేశించబడినటువంటి అంశం. మరి శ్రీకృష్ణుణ్ణి అర్థం చేసుకోవడమే వేద ఆదేశాల ఆచరణలో పరమ లక్ష్యంగా చెప్తూ ఉంటుంటారు. సో ఈ సిద్ధాంతాన్ని పాటించకుండా ఎవడు విజయం సాధించలేరు అని తెలియచేస్తున్నటువంటి అంశం. అందుకే ఆ ప్రామాణికమైనటువంటి గురువు యొక్క నిర్దేశనలో ఆరంభము నుండే ఆ కృష్ణ భక్తి భావనలో పని చేయడమే ఉత్తమమైనటువంటి పద్ధతి అని, ప్రతి దానిని కూడా విజయవంతం చేయడమే మార్గము, ఇదే మార్గము అని చెప్తూ ఉన్నారు. సో కాబట్టి ఆ బద్ధస్థితిలో ఉండేటువంటి జనులు దేవతలను, దెయ్యాలను, కుబేరుని వంటి యక్ష రాక్షసులను పూజించడానికి ఆకర్షితులవుతారు అని చెప్తుంటారు.
సో సత్వగుణము ఆ రజోస్తమ గుణాల కంటే మంచిదైనా నేరుగా కృష్ణ భక్తి భావన చేపట్టినటువంటి వారు ఆ ప్రకృతి త్రిగుణాలకు అతీతుడవుతారు అని చెప్తున్నారు. ఈ 3 గుణాలకి అతీతుడవుతారు ఆ భగవంతుని యొక్క నామాన్ని కీర్తించేటువంటి వారు. సో ఆ విధంగా ఆ భగవంతుని నామాలను కీర్తించేటువంటి వాడు నేరుగా ఆ కృష్ణ భక్తి భావనను చేపట్టినట్లయితే అది సర్వోన్నతమైనటువంటి విధానము అవుతుంది అంటూ శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఈ విధంగా మనము ఈరోజు ఈ 17వ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగములు అనేటువంటి యోగాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేశాము. హరే కృష్ణ. అందరూ ఒకసారి వెయిట్ చేయండి. మనకు ఈ ఇస్కాన్ మంగళూరు సంస్థ అధ్యక్షులైనటువంటి నామనిష్టదాస ప్రభు వస్తా అన్నారు. ఒకసారి వెయిట్ చేద్దాము. ప్రభు వస్తారు. ఈ లోపల మీకు ఏదైనా సందేహాలు ఉన్నట్లయితే హ్యాండ్స్ రైజ్ చేయండి. ఏవైనా మీరు మాట్లాడదు. దాదాపుగా భగవద్గీత ఈ 17 అధ్యాయాలతోనే ముగించబడింది. రేపు చివరి అధ్యాయమైనటువంటి 18వ అధ్యాయాన్ని మనం చూడబోతూ ఉన్నాము. సో కాబట్టి రేపు కూడా అందరూ పూర్తిగా జాయిన్ అవ్వగలరని మనవి చేసుకుంటున్నాము. హరే కృష్ణ. సో అందరూ వెయిట్ చేయండి. ప్రభు వస్తూ ఉంటారు. చూద్దాం. ఒక నిమిషం. ఈ లోపల మీకు ఏవైనా సందేహాలు